Hi friends, welcome back to our channel. Please subscribe our channel. రోడ్డు మీద నడిచేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. వెనక ముందు కింద పైన చూసుకుని నడవాలి. ఈ రోజుల్లో ట్రాఫిక్ ఎంత విపరీతంగా ఉంది. నేను చూడు రోడ్డు మీద నడిచేటప్పుడు అడుగు ముందుకు వేయాలంటే 10 సార్లు వెనక ముందు ఆలోచించుకుని మరీ వేస్తాను. అంకులేరి ధర్మం చేయండి బాబు, బ్రేక్ఫాస్ట్ చేయలేదు. పొద్దున్నే బేవర్స్ గాళ్ళు ఎక్కువైపోయారు. ధర్మం